正写的台语谐音梗，你敢有听过？这回来听看卖，卖当开喙念看卖哦。你讲啊，你讲啊，讲讲一支长长三笑歌啦。你过来啊，好，好的深山啦来啦，好，无，我无，无，鹅甲大只鸭咧无，知啦，知啦，知，知就爱压水啦，卖啦，卖啦，卖，卖就无人买啊，搁卖啊，我咧加啦啊，这这袂使，袂使无前途啦，倒写倒写，莫摕刀仔甲我写啦。